10 นิ้ว ตั้งขึ้นหว่างกิ้ว ก๋ายเกล้าเกศา แตบใต้พระติตะทะไลยรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน โดยความเคารพนอบนบปู๋จา ยอมือ 10 นิ้วไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระเถรานุเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋น ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพพระครูสังฆรักษ์ธนอัตรัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายในวันปุ๊ด ในวันนี้ก็ได้มาปะมาปบกั๋นในวันปุ๊ดตี้ 23 เดือนกรกฎาคม พุทธศักราช 2568 เฮาสองเบื้องเฟืองฝ่ายก็ได้มาปะกั๋น ได้มีบุญตึงสองเบื้องเฟืองฝ่ายเนาะ ศรัทธาญาติโยมต้านสาธุชน ตี้ได้เปิดเครื่องวิทยุสดับรับฟังในหลายคลื่นหลายสถานี ตลอดเถิงศรัทธาญาติโยมตี้ได้สดับรับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กไลฟ์ หรือว่าตางระบบอินเทอร์เน็ตก็ดี หลายตี้หลายตาง ในวันนี้เฮาก็ได้มาปะกั๋นละเนาะ จะได้ฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนาต่อจากปุ๊ดตี้แล้ว วันนี้ก็จะได้ฟังธรรมแบบปื๊นบ้านล้านนา หลายตี้หลายตางในเจ๊าวันนี้ หรือว่าตั้งแต่ตะคืนมา ก็คงจะมีฟ้าฝนได้ตกกั๋น อย่างตี้วัดอาตมาภาพนี่ก็ตกตั้งแต่ตะวาเมื่อแลง จ๋นเถิงเมื่อเจ๊านี้ ขณะนี้ก็ยังตกอยู่เนาะ ศรัทธาญาติโยม แต่ว่ามันบ่ปอตกหนักเต้าใด แต่ว่ามันตกซึงเนาะ มันตกซึงตั้งแต่ตะวาเมื่อแลง จ๋นเถิงเมื่อเจ๊านี้ตื่นขึ้นมา ก็ยังตกอยู่ สะดุ้งตื่นมาได้ก็ยังได้ยินเสียงฟ้าเสียงฝน ออกรายก๋านอยู่ก็ยังตกอยู่นา ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ก็พายุเข้าเนาะ พายุวิภาเนี่ยก็ก่ำลังเข้ามา ก็ฮู้สึกว่าแต่ละตี้แต่ละตางก็คงจะมีฟ้ามีฝน อ้าว ก่อนตี้เฮาจะได้สดับรับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา เฮาก็มาไหว้พระกล่าวกำปู๋จาพระรัตนตรัย เพื่อเป๋นก๋านย้อมจิตย้อมใจ๋ก่อนเนาะ ศรัทธาญาติโยม กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศน์ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผาบแป๊ตังปืน ตานะปารมี หื้อเป๋นผืนตังต่อ อุเปกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี คือแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผาบไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงมาร ผีสางพรายเผตทุกตี้ ภพตี้ปังไป นี่นางแม่ธรณี อัศจรรย์โสสะเหมือนฝัน อยู่ข้างๆ น้ำนาที น้องกว้างต่อกว้างแตกตี้ฟองนา น้องนานอกก๋ายเป๋นข้าวตอกดอกไม้ มาถวายปู๋จาพระแก้วแก่นไท้ สาทันพระพุทธังเลย จุ่งมาผายโผดอนุญาตโต้ษโผดผู้ข้าแต๊ ดินหลีนางแม่ธรณี ออกมาลีดมวยผมอยู่ข้าง จั้งฮ้ายคายข้าจั้งงา สับเด่นป๊นน้ำนา เตลงพัดผายคอจ๊างพายหักตบเต้า พญามารฮ้องเอาเอาปูนกั๋วกราบย่อมือ เขินทูลหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดังฝนแสนหา ก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ว่า พระพุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง พุทธะอินตา ธัมมะอินตา สังฆะอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกกึ๊ดเถิงคุณพระพุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆ คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลัง ยังต๋นตั๋วแห่งผู้ข้าเจ้าก็ดี คืนนี้ ยามนี้จิ่มแด่เต๊อะนะ อุดนะ ธรณีเจ้าก็ดี พระเจ้ามีเจ้าก็ดี พุทโธ นะโม พุทธายะ วะบังบัง โอม สวาหา พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ พุทโธ เมนะโถ ธัมโม เมนะโถ สังโฆ เมนะโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยมต้านสาธุชน พุทธบริษัทตังหลาย เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยไปเป๋นตี้เรียบร้อย เป๋นก๋านย้อมจิตย้อมใจ๋ เปื้อตี้จะได้เป๋นดั่งภาชนะรองรับเอาพระสัทธรรมเตสนา วันนี้ก็จะได้เตสน์ธรรมแบบปื๊นบ้านล้านนาต่อจากวันปุ๊ดตี้แล้ว คือสุวัตตกุมารเขียวสองมอน วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรมผูกถ้วนแปดเนาะ ศรัทธาญาติโยม ต่อไปก็เจิญจวนศรัทธาต้านสาธุชนต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับรับฟัง พระธรรมเตสนาแบบปื๊นบ้านล้านนา สุวัตตกุมารเขียวสองมอน ผูกถ้วนแปด นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อันทะ ในกาละนั้นไส้ เขาก็ปากั๋นนบขับไหว้นางนาฏไท้จมปูว่า สะเลโสภาเหย น้อยนาฏ ตูข้านบขับไหว้ทูลถวาย บ่ใจ้ว่าตูข้าตังหลายจักใค่ได้นางไปเป๋นกู้มาอยู่ห้องเป๋นเมีย ตูข้าตังหลายจักเอาสมคิงเครือน้อยนาฏ เพราะบุญนางหากนักหนา เหตุว่าต๋นตั้งมาเป๋นแม่น้ำใหญ่เข้าสู่แก่งหินผา เป๋นก้อนหินหนาคึกหยาบตังหลาย ยากจนหลั่นทาน ตูข้านำเตียวกว่าได้ดวงดอกจมปูแก่ขุนแดนแม่น้ำ ตูข้าพร่ำเตียวมาง่ายแล่นนา แต่ว่าคันแด่แม่สะเลโสภาเหย อันเป๋นเจ้าตูข้าก็ก้อยฮักษา ยังดวงมาลางามยิ่ง ตูข้าพร่ำเก็บเอาทะนุถนอมฮักษาดี บ่ขาดเอาถวายต้าวราชโกริยาพญา ก็เอาหื้อนางราชเตวีนอนไท้ปะเกศเกล้าไว้เกศา ขับพระมีมาบ่ขาด 10 เดือน หากทะลงมานเกิดโสภาคาน น้อยนาฏตูข้าหากมีหลาย มีใจ๋หมายใค่ได้ จึงแต้มฮูปไว้หลายอัน ปองเอาสะหลีสุพรรณ น้อยนาฏข้านบขาบถวายสาร ขอนางอย่าได้โศกาโศกเศร้า ตูข้าเล่าจักเอาไปถวายพระเจ้าจ๊างเมือง ตูผิวขาวใส น้อยนาฏข้าน้อมกราบถวายสารแลนาตะตา ในกาละนั้นนางแก่นไท้จมปูคะเนงใจ๋โด กึ๊ดต่อยังป้อแม่ปายหลัง ต๋นนางก็ร้องร่ำไห้ อยู่จะใจ๊วิงวอนว่า โอ้ยหนอ ผู้ข้าขอปอนพระปิตาต๋นป้ออันก่อสร้าง เมืองหลังตังแม่และเฒ่าแก่สหาย นางยิ่งกั้งใจ๋ใจ๋น้อย พระยอดซอยต๋นงาม ข้าก็มีกำปากปกเป่าไปกล่าวแต่ป้อแม่ข้าเมืองหลัง ว่าเตวะสังคโย ดูราเตวดาตังหลาย อันอยู่ในจั๊นฟ้าแหล่งลาเมืองสวรรค์ ไปบนเหนือและวันออกไปใต้รอดธรณี ตังยักขินีและผีป่าอันแอ่วลากหิมพานต์ เจ้าต๋นคานอยู่น้ำ งูเมือกพร่ำมังกร จุ่งลงมาเล็งผ่อตั๋วม่อนข้า รีบเร็วปันทันลา ส่วนว่าพรานป่าหลายมวลมาก เขาก็หากลงไปตกแดนไก๋บ่ยัง ไปลอดหันเมืองเขา ไปต๋ามกงกาน้ำใหญ่อันอยู่ไก๋ ไปหลังเมียเขาหันแล่นมาตอน บ่หื้อผ่อนเสียนาย ยามนั้นเขาก็เอาแก้วผิวใสน้อยนาฏไปถวายพระบาทไท้เมืองมัน พญาก็ฮับเอาบ่กาดยังนางน้อยนาฏจมปู ว่าสูเจ้าเอามาถวายแก่กูเต้า ก็จมจืดยาวยินดี เงินคำมีหลายมาก บ่หื้อกาดกองเมือง เอาเงินคำปั๋นรางวัล จาวเฮือหมู่นั้นเขาก็ได้ดังใจ๋จงมากจาแลนา มาตาปินตันโล เสนสา อินตจักเก ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ในกาละเมื่อนั้น พรานป่าหลายมวลมาก เอานางน้อยนาฏถวายราชา นางก็มีลีลาอ่อนน้อมในแห่งห้องหอใจ๋ นางใส่ใจ๋น้อยนาฏอภิวาท ทูลสารไหว้พระผู้บานใจ๊ใจ๋ ฝูงเตพไท้อินตายังปิตามารดาต๋นป้อแม่เจ้า จงมาแผ่นำผายโผด ข้านบรวดวันตา อยากหื้อกูนางนาฏไท้ ตกอยู่ใต้แห่งพญาอันว่าต๋นอินตาอยู่ฟ้า ขอมาโผดข้าต๋นนางแด่เต๊อะ ตถา ในกาละนั้นเล่า นางหน่อเน่าจมปูว่าต๋นกูนางนี้เล่า บอกหันหน้าป้อแม่เจ้าขี้มอง ยามนั้นพญาจักป่องเข้าสู่ หื้อวูกฮ้อนเหมือนไฟ เมื่อจักไปไก๋บ่ได้ แก้วแก่นไท้นางงามเหมือนไฟลาม ไม่เอายินโศกเศร้าถนัดใจ๋ เมื่อพญาไหลเข้าโศกฮ้อนไม่วู่นักหนา พญาก็หื้อคนเป่ากั๋นมาตุ๊กตี้ แป๋งตี้อยู่นางงาม แป๋งหอต๋ามผาสาทแถวมุขมาศ ไฟใหญ่ๆ แป๋งหอใจ๋ ผาดาป่องแป๋งแต่งต้องเครือวันลาย กวนกั๋นแก้วจอด มีแก้วยอดจมปูจัดกั๋นดูกอง ก็เห็นแห่แก้วน้อยนาฏนางเมือง เป๋นเจ้าเรืองผาสาทอยู่เสวยราชย์เมืองเขานั้นแล โอยหนอ เอ็นดูนางเล่าน้อยนาฏได้ทะลง ตุ๊กข์ยากนักหนา เพราะบ่หันปิตามารดาป้อแม่อันอยู่แต่ปายหลัง โอยตุ๊กข์ยินลำบาก ตุ๊กข์อันได้พลัดพรากหมู่วงศา บ่มีสังมาเตียมแตกได้ ตุ๊กข์อันได้พลัดพรากป้อตี้วายกับมาตา โอยหนอยินดูฝูงนางจมปูดอกไม้อันเกยอยู่ใก้ต๋นนาง เขาจักจากกั๋นตันตอบ บัดนี้ข้าได้พลัดพรากหนีไก๋แสนอาลัยบ่ขาด ข้าน้อยนาฏอยู่ต๋นเดียวแล เปื้อนเหยตันตาโกริยะเตวสกา ราชานังอาโลเจสุง ดังนี้ ภิกขเว ดูราภิกขุตังหลาย นิยายนี้จักกล่าวหื้อได้ ฮู้ข่าวกำมีอันว่านางต๋าสีฝูงหนุ่มน้ำต๋าจุ่มเต็มต๋า เขาก็จวนกั๋นเมือไหว้สากราบเต๊า เขาฟั่งฟ้าวนักหนา เหตุว่าพรานป่ามาลักนางนาฏแก้วยอดไท้จมปู เขาก็เอ็นดูนักหนอ เหตุกั๋วป้อปิต๋าบ่คุณนา ยังข้าควรรีบว่าสันใดนี้จา อัฏฐะ ในกาละเมื่อนั้นเขาฟ้าวฟั่งนักหนา ก็แล่นเมือไหว้สา พญาโกริยะต๋นป้อกราบไหว้ต๋อนเต๊าบุญมีว่า เตวา ข้าแด่มหาราชเจ้านางหน่อเน่าจมปู พรานป่าจุมหมู่นั้นเขารีบกั๋นปาหนียามหัวตี๋นั้นเล่า ตู่ข้าเข้าไปดูในเฮือแล้วออก ยามนั้นนางจมปูหน่อไท้ เข้าไปได้กำเดียวเร็ว แต่สายเข้าก่อนด่วนได้ ตัดสายเรือเสีย หัวเรือก็วิ่งเข้ากว่าตูข้า บ่จักว่าสันใด ยินเหลือวิสัยแก่ตูข้า ขอพระเจ้าฟ้ารีบไปไว ท่านลาราชา อันว่าพญาโกริยาต๋นป้อตุ๊กข์นักหม้อเอาใจ๋ จึงหื้อคนตังหลายฝูงไก๋และใก้มา ทะไล่ลวงลายเขายินเสียดาย แต่เล่าซ้ำมีลูกเต้าญิงเดียวว่าโส จุ่งเร็วโดยรีบอาชญาถีบไปปันสู่ปราการ ตกแต่งพร้อมจุกแห่งเล็งดา เครื่องสงครามมาบ่ไล่ปืนผา นาไม้มากลวงลาย นาไม้ใหญ่หมอกนาฏ แป๋งเฮือลากจอมไปเอานางสายใจ๋ ลูกเต้าอันพรากจากดาวโกริยา เขาก็มีโกธาเครื่องโขดกั๋นสู่ได้แล้ว รีบมาไวคือสู่ไปอย่าจ๊า คอนฟาดหน้ากองใจ๋ ยามนั้นเขาก็จวนกั๋นไป ยะยันจิหมอกลาดตุ้มตุ้มไป เป๋นจุมบ่ขาดไปต๋าม หิมหาดทรายขาวใส เสียงคนไปบ่ยั้งกัดกั้ง เขานั้นเนืองปานดังเมืองโกริยา จักแตกไปต๋าม แบบปิ้งเมืองเสียงนั้นเนือง มีก้องเสียงปี่ฮ้อแกมแกนไปต๋ามแคมแม่น้ำใส เฮือดันลงไปตกแดนไก๋นัก เจ้นเถิงห่วงห้องสมุทรหลวง คนปันปวงไหว้ปอกจวนกั๋นออกเตียวมา จึงเจียรจากั๋นตันปากว่าดูหาก แต่เจ้าเขาควรไปไหว้พระปิ่นเปา นาคราชยังเต้าอาจแป๋งเมือง เจ้าบุญเรืองต๋นองอาจ พระบาทไท้ราชา ฝูงเฮามาเตียวไต่แม่น้ำใหญ่คงคา เกิดมีป๋าตั๋วใหญ่งูเงือกไฟ ลอยวังขวางเฮือเข้าไป นักแก่บ่ได้แต๊เหมือนใจ๋ เฮาจักไปก็บ่ได้ ปืนผานาไม้ไล่ยิงมันนา อัศจรรย์แต๊ใส สัตว์ตั๋วถอยไล่บ่เป๋นสัง จึงมากราบไหว้จอมธรรมพระบาทต๋นเต้าราชราชาว่า ข้าแต่พระปิตาเหย ข้าไหว้ได้ไต่เต้าเตียวมา หายังธิดาน้อยหน่อ ถีบเฮือถ่อลงไป ก็เกิดมีสัตว์จังไร เกตตี้อยู่ตี้น้ำขวางตาง งูเงือกพันพามผาดในกาละนั้นไส้ ตูข้าขาขึ้นมาขอพระเหนือหัวเป๋นเจ้า อย่ามีใจ๋โศกเศร้า ฝูงโคน้ำเววนไหลหลั่งตั๋วข้า ก็ฟั่งขึ้นมานี้แลนา ตัสสะปะนะมาตาปิตาโล ราชาโน โทมานัสสะ พุทธา ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ตถา ในกาละนั้นไส้ อันว่านางหน่อไท้จุมปูปูนอินดู ยิ่งล้ำน้ำตาหยาดปังลง มีใจ๋กว้างมองมน หากยิ่งล้นสุดใจ๋เหมือนเปลวไฟ ไม่เอาใจ๋โศกเศร้าเร่ร่อน อินดูแก้วตามนวิเศษ เกิดเมืองเตศโกริยา บัดนี้นา ป้อแม่อาลัยแต๊แดนต๋าย เอ็นดูแก้วสมสายลูกฮักแม่ ตั้งแต่นี้คืนหลังบ่ได้หันลูกเต้าปัดพราก ป้อแม่เจ้าโศกา นางปอยมาลาภากาสาเส้นแลบ แม่ไข้แหบเสียงกาย นางปอยมาลาแก้วสมสายแว่นฟ้า นางปอยมา ละผาสาทกว้างหลังงาม นางป้อยมาลาฝูงยิ่งล้ำ และดวงดอกไม้อันนางหากแต่งไว้ ประดับพรหมมาลาก้นต๋น และปิ่นเกล้าป้อยมาลาตี้นั่งเจ้าอยู่ตังวัน มาลาเสียนางอาสนะพันแผ่ และหม่อนใหญ่ตังเครื่องยองมากนานา ละตังเสนาและอามาตย์ ตันตะดูราลูกฮักแม่ บัดนี้แม่บอกหันเจ้าลูกฮักตี้ตังใด น้ำต๋าแม่ก็มาไหล อาบหน้าตุ๊กข์เต้าฟ้าเลหล่น แม่ก็หวังจมตุ๊กข์ค่อมเจ้า แม่โศกเศร้ายินพานเจ้าใส่ใจ๋เหย แม่จงมาโดยเร็วรีบ อกแม่ตีบตันใจ๋ ฮ้อนปานไฟวูบไหม้ เพราะแก้วแก่นไทยแม่หายไปแลนาน ยามนั้นพระปิตาต๋นป้อ เต้าต๋นนั้นหนอบุญมี ก็มาแป๋งสติดี คือมันนั่งอยู่หั้นเจียรจ๋าแลนา เอกันเตวะสัง ยังมีในวันนึ่งเล่า พระเป๋นเจ้าโกริยาเต้าคะนิงในใจ๋ ปันดังนางแก้วใส่ใจ๋น้อยนาฏ ได้ปัดพรากจากเมืองไป ก็เปื้อรูปไกรสรดอกไม้ เข้าแต้มใส่ไว้ในเครือ เฮาก่อนจักเมือบอก คือเข้าแต้มไว้ในตี้ไก๋ ประตู๋เวียงตี้หมากหินหลวง บุออกในตี้ตอกมักกา คอยว่าจักได้นางคืนมาจะแล ส่วนกูเข้าแต้มฮูปไว้ยังนาง หน่อไท้จมปูไปลุนหล่อนว่า เจ้าต๋นบุญจูเมืองอื่น ไปเอาเจ้าคำหมื่นมาจะแล ตันตะโกริยา ทวาราศีลายังนานาวินทังสเว จิตังตัสสะโลปะขัง ลิขิตาเปสุ ในกาละนั้นไซร้ เจ้าหน่อไท้โกริยา จึงจะลองเรียกกั๋นจุมผู้จุมจั้งฮู้แต้มฮูปนานา คือสุมาตกแต่งแต้มฮูปไว้ตี้หินหลวง สะปะปันปวงน้อยมากในแผ่นศิลา ประตู๋วันออกไว้ตี้ตอกมักกา ใก้ศาลาจ้วยวันออกบอกกล่าวคือปันข้าว ยามนั้นนางมีเปิงเป่าใจ๋นึ่ง ก็มาอาศัยเซิ่งในเมือง จึงได้มาแต้มฮูปสะหลีบุญเรืองน้อยนาฏ อันก้อยกาดไปไก๋ แต้มฮูปนางจมปูใสตั๋วใหญ่ผิวพรรณ ใจ๊สามัญกั๋นว่าบัวละมวล แล้วจอดต๋นเต้ายอดราจาก่อนรางวัลปันยื่นหื้อ เป๋นก้าจางเขียนฮูปนางงามแลนา ภิกขเว ดูราภิกขุตังหลายนิยาย อันนี้จะกล่าวเถิงนางหน่อเต้าจมปูต๋นบุญจูยศยิ่งบุญจาติก่อนตวยนำ เมื่อนางได้เตตานจาติก่อนบ่คือผ่อนสูญหาย คนตังหลายเล็งผ่อยังฮูปนางน้อยหน่อยามใดก็มีสิเนหาใค่โซ อยู่จุมผู้ไพมันลวดก๋ายเป๋นหินกว่า เหตุว่านางหน่อละจมปูยอดผู้ผิวงาม ผู้แต้มจั้งพิจารณากั๋น คนใดหันก็อดบ่ได้ เขาก็ไปดูนาง นางหน่อไท้จมปูก็ลวดก๋ายเป๋นหิน บุออกบ่ได้ปอกเถิงเฮือน ยินเคืองใจ๋แต่เล่า เสียงข่าวเล่าไปไก๋ เปื้อใค่หื้อฮูปนางผิวขาวหน่อไท้ อยู่ตี้ใก้ประตู๋เวียง ฝูงคนเลี้ยงน้อยใหญ่กั๋ว แต่ใจ๊พอดีเขามีใจ๋กั๋วมาก หันฮูปนาง น่าจมปูกั๋น ใผเล็งดูก็กลับก๋ายเปต เกิดเป๋นหินเขายินกั๋ว แต่เล่าฮูปนางหน่อเน่าจมปูกั๋น ใผเล็งดูก็แดนว่าจักกลับเปต ป๋นดาวเขตนานา เสียงลือจาอวดอ้างไปรอด เจ้าจ๊างรัตนกุมาร สองใจ๋คันปี้น้องไปรอดห้องเมืองหลวง เถิงโขงหอผาสาทเจ้าน้อยราชรัตนกุมาร ยามนั้นต๋นองค์ข้าน้องหล้า ว่าจะกว่าไปหันยังฮูปสมภารน้อยนาถ เจ้าก็ขาบไหว้ปี้ราจาว่า ดูราปี้เป๋นเจ้า ข้าน้องเนาก็เต้าใค่ไปหันเป๋นสันใด แต่เล่าขอพระปี้เจ้าจงปงวางแด่เต๊อะ ก็มีวันนั้นแลนา สุวัตตะจาตะกัง เดนเทตัง กิญญา สังวรรณนาวิเศษจากของเกศพระธรรมเตสนา สุวัตตะกุมารเขียวสองมอนผูกตวนแปด ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรม สุวัตตะกุมารเขียวสองมอนผูกถ้วนแปด ก็ปริปูรณังจบลงไปเนาะ ศรัทธาญาติโยม อันว่าธรรมสุวัตตะกุมารเขียวสองมอนนี่ก็มีอยู่ 10 ผูก บัดเดี๋ยวนี้นี่ ก็ได้ดำเนินใจ๋ความเตสน์เตสนาธรรมมาจ๋นเถิงผูกถ้วนตี้แปดเนาะ ศรัทธาญาติโยม ก็เลยแถมสองผูก ก็จะปริปูรณังจบแล้ว สำหรับธรรมสุวัตตะกุมารเขียวสองมอน ก็ถือว่าม่วนเหมือนกั๋นนาเนาะ ศรัทธาญาติโยม ถือว่าม่วนอยู่ในก๋านตี้เฮาได้สดับฮับฟัง ศรัทธาญาติโยมต้านตังหลาย มาเหลียวผ่อเวลา ก็ยังเหลือเวลามอกปอสมควร ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาปี้น้องเฮาต้านตังหลาย ได้สดับฮับฟังกั๋น อันว่าธรรมสุวัตตะกุมารเขียวสองมอนนี้ ศรัทธาญาติโยม ก็ได้ลำดับลำดาไปเถิงว่า ในเมื่อพรานเนาะ พรานป๋าเนาะ พรานป๋าตังหลายก็ได้เอานางเตวีเนาะ ได้ลงเฮือไป เพื่อตี้จะได้เข้าไป เอาไปถวายหื้อกับพระราชาโกริยา พระราชานี่ก็ปกบ้านป้องเมืองโกริยาก็ตั้งแต่ผูกก่อนแล้วเนาะ ศรัทธาญาติโยม กั๋นว่าได้เอานางเตวีน่ะ นางนาฏไท้จมปูนี่นะ นางจมปูนะ จื้อมันนะ จื้อนางจมปู เอาไปถวาย ก็ได้เอาไปอยู่ในบ้านในเมืองเนาะ ศรัทธาญาติโยม อยู่ในบ้านในเมือง หลังจากนั้นนี่ เขาก็ได้แต้มฮูปไว้เนาะ แต้มฮูปไว้ ว่านางจมปูนี่เป๋นจะใด มีฮูปงามจะใด โอ้ กั๋นว่าเอาไปถวายเนาะ เขาก็เอานางนั้นไปถวายยังพญาโกริยาแล้วนี่ พญาโกริยานี่ก็ได้เอาเงินเอาคำเนาะ ได้เอาเงินเอาคำไปถวายหื้อกับ ไปอันปั๋น ปั๋นหื้อกับพรานป่าหรือว่าจาวเฮือหมู่นั้นนี่ กั๋นว่านางนาฏไท้นะ กั๋นว่าพรานป่านี่เอานางนี่ไปถวาย นางจมปูไปถวายแล้วนี่ นางนี่ก็มีใจ๋ว่า คงบ่ได้หันหน้าป้อหน้าแม่แหมละก้านี่ ก็เลยไหว้สาเตวบุตรเตวดาตังหลาย ว่า โอ้ ขอเตวบุตรเตวดานี่ ได้มาจ้วยโผดตั๋วข้ากำเต๊อะ เพราะว่าข้านี่มีจิตใจ๋อันกึ๊ดหาป้อกึ๊ดหาแม่ ขอเตวบุตรเตวดาได้มาโผดกำเต๊อะ นางนี่ก็ตุ๊กอกตุ๊กใจ๋อะ ศรัทธาญาติโยม ตุ๊กอกตุ๊กใจ๋ ตี้ได้กึ๊ดเถิงป้อเถิงแม่นี่นะ เจ้าพญาโกริยานี่ก็ฮู้ว่านางตุ๊กอกตุ๊กใจ๋ อยากจะหันหน้าป้อหน้าแม่นี่ ก็เลยได้แป๋งผาสาท ศรัทธาญาติโยม แป๋งผาสาทหอใจ๋ แล้วหื้อนางเนี่ยอยู่บนผาสาท เปื้อตี้จะได้ดับความตุ๊กอกตุ๊กใจ๋เนาะ ว่าได้อยู่ตี้อยู่ตี้ดีกิ๋นดี นางเนี่ยก็มากึ๊ดเถิง ก็บ่หันหน้าป้อหน้าแม่สักเตื้อ ก็อยู่ก้าในผาสาทเนี่ย พญาโกริยานี่ก็ โอ้ ฮู้ว่านางจมปูนี่ กึ๊ดว่า นางนาฏไท้นี่ นางจมปู ว่ามันยังมีความตุ๊กอกตุ๊กใจ๋บ่แล้วบ่หาย แป๋งผาสาทหื้อกอดแล้ว อะหยังก็แล้วก็มานั่งไห้อยู่ เพราะว่ากึ๊ดเถิงหาป้อหาแม่ นางก็มากึ๊ดว่าก็เพราะเหตุว่าพรานป่าตังหลายเนี่ย เอาฝั่ง เอานางขึ้นเฮือแล้วก็กกสายเฮือหื้อปุดหื้อขาดเหีย เฮือก็เลยแล่นออกมา บ่ได้เอาต๋นป้อต๋นแม่มาอยู่ตวยสักกำ กั๋นว่าถ้าพาอันเฮือเนาะ กั๋นว่าเฮือนี้นี่บ่ฟั่งเนาะ เฮือนี้บ่ฟั่งออกมาจาใดนี้ก็เลยปัดพราก บ่ได้ปัดพรากจากป้อจากแม่เนี่ย นางเนี่ยก็ไหว้หาเตวบุตรเตวดา ศรัทธาญาติโยม เตวบุตรเตวดาศรัทธาตังหลายก็ได้สดับรับฟังแล้วเนาะ ได้สดับรับฟังยังธรรมเป๋นธรรมเมืองไปแล้วนี่ เจ้าพญาโกริยานี่ก็ได้ป่าวหื้อคนตังหลายไปตวยเซาะหาเนาะ ไปตวยเซาะหายังป้อยังแม่ ยังป้อยังแม่ของนางจมปูว่าอยู่ตี้นึ่งตี้ใด แล้วก็ได้ป่าวประกาศหื้อคนตังหลายไปเซาะหาเนาะ ไปเซาะหาเปื้อตี้จะได้หื้อนางเนาะ หื้อนางจมปูนั่นนี่ นางจมปูก็จะได้หันหน้าป้อหน้าแม่ แล้วป้อพญาก็ได้แกะฮูปเนาะ แกะฮูปนางจมปูนั่นใส่บ่าหินหลวง หื้อคนตังหลายได้ผ่อ ว่าหน้านี่จะเหมือนนั่นป้อเหมือนแม่จาใด ก็เลยได้นำเอาแผ่นหินน่ะ ซึ่งสลักฮูปนางจมปูเนี่ยไปไว้ต๋ามข้างตาง ต๋ามหนต้าหนตาง บางคนตี้ไปผ่อก็เกิดเหตุอัศจรรย์น่ะ ศรัทธาญาติโยม แข็งกระด้างเป๋นนั่นเป๋นหินก็มี คนตังหลายก็เลยกั๋ว บ่ตันได้ไปผ่อ บ่ตันได้ไปผ่อหน้านางจมปูสักกำเนาะ แป๋ว่าก็มาแข็งเป๋นหินไปเหีย ศรัทธาญาติโยม มาแข็งเป๋นหินไปเหียก็ ปริปุณณัง ในผูกแปดก็ปริปุณณังไปเป๋นตะอี้ ศรัทธาญาติโยมต้านตังหลาย มาเหลียวผ่อเวลาก็เหลือเวลาแถมประมาณ 15 นาที ก็จะได้เปิดสายหื้อกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ได้โทรมาเนาะ ได้โทรมา อู้มาจ๋าเนาะ โทรมาแจ้งผลก๋านฮับฟังว่าอยู่ตี้ไหนตังใด สัญญาณเป๋นจาใดพ่อง ก็โทรมาได้เน่อ โทรมาได้ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว อยู่ตี้ไหนตังใดก็โทรมาได้เลยเน่อ โทรมาได้เลย โทรมาได้เลย บอกเบอร์โทรแถมกำ 0865878177 เจริญปอน ไหว้สาครับพระครู ป้อหนานประเสริฐ ฟังอย่างชัดเจน ในฝนตกก็เข้าไปตกขนาดนักครับ โอ้ แต่ว่า นี่ก็ตกอยู่ แต่มันก็บ่ปอหลาย แต่มันตกคืนฮุ่งนี่บ่ได้ ครับ ครับ มันตกอันนั้นเนาะ มันบ่ได้ตกแฮงครับ แม่นแล้ว ตกหลิ้นครับพระครูครับ อย่างชัดเจนนะครับ ได้ฟังตี้คำโอนนะ อันพระครูครับ สาธุโมทนาเน่อ เน่อครับ เน่อ ขอพระครูดีมีสุขครับ เน่อ เทศน์ธรรมก็ม่วนดีเนาะ ฮู้สาระประโยชน์นักหนา ฟังง่ายครับ บุญฮักษา ขอพระครูดีมีสุขครับ เน่อ สาธุครับ สาธุ อ้าว มีก็เข้ามาเน่อ ศรัทธาญาติโยม มีก็เข้ามาตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว อยู่ตี้ไหนตังใดก็เข้ามา เจริญปอน ไหว้พระครู เพ็ญกุศลชีวิตตาจางเน่อ แม่เพ็ญ ฟังชัดเจน เป๋นก๋ำลังใจ๋หื้อพระครูเน่อ สาธุโมทนา ค่ะเจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่ฟังอยู่เน่อ จากลำปาง มันไหลน้อยๆ แม่น้อย อุบลดี แม่น้อย ฝนตกคืนฮุ่ง ต้านพระครู โอ้ ตั้งแต่ ถ้าจะไขว่กั๋นนี่เนาะ เจ้า ไขว่กั๋นนะ เจ๊ะ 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 ก็คืนฮุ่งเจ๊าเถิงเดี๋ยวนี่แหละเนาะ พายุมันเข้า ฮะ ชัดเจนดีเนาะ ลำปางเนาะ เจ้า ชัดเจนดี ฝนตกก็ชัดเจนดี ต้านพระครู สาธุ โมทนาเนาะ เออ ม่วนก็ฟังกั๋นไปเลย แถมสองผูกก็จะจบแล้ว เจ้า เจ้า บุญฮักษาเน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ ต้านพระครูเน่อ สาธุโมทนา เจ้า เจ้า สาธุเจ้า เอา ฮับสายต่อไป เจริญปอน กราบแทบใต้ไหว้สาปุญญาบารมีธรรม ท่านอาจารย์พระครูธนอัตรัตนสิริครับ อ๋อ น้องเบล น้องเบล เอ้ วันนี้ฝนตกนะครับ เอ้า ลำปาง ฝนตกตั้งแต่เจ๊า ตกตั้งแต่ตะวาแล้วนะครับ เออ ตะวามาแลงแล้ว ตกตั้งแต่ตะวา พายุเข้าเนาะ แต่เนาะ พายุเข้า อย่างนึ่งก็เหมาะกับพรรษาตวยเนาะ อีกอย่างนึ่งก็เหมาะกับเข้าพรรษาตวยนะครับเนาะ นั่นนะกะ จะได้ก่อหื้อก๋ำลังใจ๋พระอาจารย์มีสุขภาพแข็งแรงตวยครับผม สาธุโมทนา ครับ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน่อ จากเมียงน่านเนาะแม่เนาะ เจ้า แม่สมฤทธิ์ เมียงน่านนะเจ้า เมืองน่าน ม่วนดีนะเจ้านะเนาะ โอ้ ม่วนดีเนาะ ฟังแต่เจ๊าละก้า แต่เจ๊าละแม่ ฟังแต่เจ๊าละ ฝนก็ตกเหมือนกั๋นนะ โอ้ เมืองน่านก็ตกกา เจ้า ฝนตกหมดคืนวาหมดวัน โอ้ ตกหนักเหมือนกั๋นนะแต๊ ตก เจ้า ตก นี่นะ ไหว้สาเจ้า สาธุโมทนา ไหว้สาเจ้า 0865878177 เจริญปอน กราบไหว้สาเจ้า ท่านพระครู แม่ศรีทร เจ้า ฟังอยู่เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดี ฝนตกกะท่านพระครู โอ้ ตกกะ ตั้งแต่ตะวาเมื่อแลงหย่ำยั้งเม็ดตะก้านี่ เทศน์คืนฮุ่ง นั่นนะกะ เจ้า ไหว้สาเจ้า สาธุ เอา ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุแก้ว ศิลาภรณ์ ศรีเตี้ย แม่โน่ง ละปูนเน่อ ได้ไหว้พระตั๋วต้านพระครู จะมาเข้ารายก๋านนั้นเน่อ สุวัตตะเขียวสองมอน ผูกถ้วนแปดแล้วเนาะเจ้า เดี๋ยวสองผูกก็จะจบแล้ว เจ้า ชัดเจนดีเน่อต้านพระครู สาธุ ฝนตกเป๋นห่วงเน่อ มันตก โอ้ เหมือนกั๋น มันตกน้อยแล้วมันตกเครือน่ะ ตังละปูนเฮานี่มันตกน้อย มันตกเครือตวยเน่อเจ้า ต้านพระครูเจ้า สาธุ สาธุ เจ้า สาธุ สาธุ เป๋นก๋ำลังใจ๋หื้อเน่อ บุญฮักษา เจ้า เจ้า อ้าว ฮับสายต่อไป เจริญปอน นมัสการหลวงปู่ ขอเวียงสา ของร้านเขานี่แหละครับ อยู่เวียงสาเนาะ ครับผม เวียงสา ชัดเจนดีเนาะ มันฝนตกตลอดเลย โอ้ย ฝนตก เพ่ก็ตกเหมือนกั๋นนะ ครับ ว้าว อันนั้นค่ำวันนี้ ฝนยังหมดเลยเนี่ย เอ้า วันนี้ก็สิจะวันค่ำเนาะ วันนี้น่ะ ครับ สาธุโมทนา ขอเป๋นก๋ำลังใจ๋ครับ คุณเน่อ บุญฮักษา บุญฮักษา อ้าว ฮับสาย เจริญปอน นมัสการครับ ปราโมทย์ ครับ ครับ ไหว้สาครับหลวงพ่อ ฝนตกไหมครับ หลวงพ่อเชียงดาว ฝนตกไหมอาจารย์ ฝนก๋ำลังตกอยู่เนี่ยเนาะ โอ้ หลวงพ่อบิณฑบาตได้ไหมวันนี้ เชียงดาวนี่ก็ตกครับ ตกก๋ำลังพอเหมาะแล้วเนี่ย พอเหมาะพอดี พอออกได้นะพ่อเนาะ ครับ นมัสการครับ ครับ ผมไหว้สาครับ ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เวล่ำเวลาไล่หลังมาแล้วเนาะ เวล่ำเวลาก็ไล่หลังมาแล้ว จะได้สรุปสายก่อนเนาะ สายแรกจากป้อหนานประเสริฐ อำเภอนาน้อย เนี่ยก็สาธุอนุโมทนา สายตี้สองจากแม่เพ็ญเวียงหนองล่อง สายตี้สามจากแม่น้อยอุตุดี บ้านไร่นาน้อย จังหวัดลำปาง สายตี้สี่จากน้องเบล จังหวัดลำปาง สายตี้ห้าจากแม่สำริดเมืองน่าน สายตี้หกจากแม่สีทอน สายตี้เจ็ดจากแม่สุแก้ว บ้านสีเตี้ย ศิลาภรณ์ สายตี้แปดจากป้อหนาน อำเภอเวียงสาเนาะ สายตี้เก้าจากหลวงพ่อปางโม่เชียงดาว สาธุอนุโมทนาตึงเก้าเสียงเก้าสาย ตลอดเถิงศรัทธาญาติโยมตี้เข้ามารับชมรับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กเนาะ ตี้เข้ามาแสดงความคิดเห็น ก็สาธุอนุโมทนา ตี้ได้มารับชมรับฟังอยู่เป๋นกู้เป๋นกีมกั๋น เมื่อวันตี้ 20 เนาะ ตี้ผ่านมา บางคนก็ว่า โอ้ บ่ได้หันต้านอาจ๋ารย์ไปฮ่วมงานของตางสถานีหลายงานละ โอ้ มันติดก๋านติดงานเนาะ ติดก๋านติดงานหลายอันหลายอย่าง ก็เลยบ่ได้ไปฮ่วมกับงานสถานี โอ้ จัดเมินเหมือนกั๋นเนาะ บ่ได้ปะกับศรัทธาญาติโยม ได้ยินก้าเสียง บ่ได้หันหน้ากั๋น ก็วันตี้ 20 ก็ตั้งใจ๋ ต๋อนแรกว่าจะไปก็ โอ้ อันติดกับเทศน์ธรรม ธรรมสัญจรของอันหน่วยอบรมประชาชนประจ๋ำตำบลคณะสงฆ์ตำบลมะกอก อำเภอป่าซางเนี่ย ก็เลยบ่ได้ไปร่วมถวายเตียนตี้อำเภอสะเมิงสักกำ เอาไว้โอกาสหน้าเนาะ ก่อยๆ ไป หน่วยอบรมประชาชนประจ๋ำตำบล